హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు VVT తెలుగు ఛానల్. ఈరోజు మనం ప్రకృతి మనకేమిస్తుంది, అలాగే మనం తిరిగి ప్రకృతికి ఏమిస్తున్నామో తెలుసుకుందాం. ప్రకృతి అన్న పేరు వింటేనే మనస్సుకు ఎంతో ఆహ్లాదంగా అనిపిస్తుంది. ప్రకృతిని వర్ణిస్తున్నందుకు నాకు చాలా గర్వంగా మరియు ఆనందంగా ఉంది. ప్రకృతి అంటే మనకు గుర్తుకొచ్చేవి నదులు, కొండలు, జలపాతాలు, జంతువులు, పక్షులు, వర్షం, సూర్యచంద్రులు, ఇంద్రధనస్సు మొదలైనవి. ప్రకృతిలోని ప్రతి అంశము ఓ అద్భుతమే. తోం ధీర నా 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 ధీర ధీర నా, తోం ధీర నా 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 ధీర ధీర నా, దోం ధీర నా దోం ధీర నా ధీర ధీర నా నా, తోం ధీర నా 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 ధీర ధీర నా, తోం ధీర నా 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 ధీర ధీర నా. ప్రణామం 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 ప్రభాత సూర్యుడికి ప్రణామం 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 సమస్త ప్రకృతికి ప్రణామం. ప్రకృతి మనం జీవించడానికి కావలసిన గాలి, ఆహారం, నీరును అందిస్తుంది. ప్రకృతి మనకు కావలసిన విద్యుత్, వాహనాలు నడవడానికి కావలసిన ఇంధనాలు ఇస్తుంది. ప్రకృతిలోని ప్రతి అణువు మనకు ఉపయోగమే. ప్రకృతి నుండి లభించే ఔషధాలను మనం వాడినట్లయితే ఎటువంటి సైడ్ ఎఫెక్ట్స్ రావు. ప్రకృతిలోని ప్రతి అంశం మనకు జీవితంలో ఐకమత్య గుణాన్ని, త్యాగ గుణాన్ని, జీవనం ఎలా సాగించాలో నేర్పుతున్నాయి. ప్రకృతిని వర్ణిస్తూ ఎన్నో పుస్తకాలు ఎందరో కవుల చేత రచింపబడ్డాయి. ఆ పుస్తకాల యొక్క ముఖ్య ఉద్దేశం మనం ప్రకృతితో మమేకమై జీవించాలి, ప్రకృతిలో సమయం గడపాలి. దానివల్ల మనస్సు ప్రశాంతంగా ఉంటుంది, చక్కటి ఆరోగ్యం కూడా పొందవచ్చు. మనం ప్రకృతిలో చదవడం వల్ల మంచి ఫలితాలు ఉంటాయి. మనం ప్రకృతిలో వ్యాయామం చేయాలి. మనం ప్రకృతిని సవ్యంగా ఉపయోగించుకోవడం వల్ల ఎటువంటి సమస్యలు ఉండవు, జీవితం సాఫీగా సాగుతుంది. కానీ ప్రస్తుత కాలంలో మనం ప్రకృతిని నాశనం చేస్తున్నాం. మనం తాగే నీటిని, పీల్చే గాలిని, నడిచే భూమిని, దేన్ని వదలకుండా ప్రతి దాన్ని రసాయనాలతో, విషవాయువులతో నింపేస్తున్నాం. అవసరానికి అధిగమించి చెట్టులను నరుకుతున్నాం. ఒక చెట్టు నరికితే మరో చెట్టు నాటాలనేవారు ఒకప్పుడు. కానీ ప్రస్తుతం 10 చెట్లు నరికినా ఒక చెట్టు కూడా పెంచడం లేదు. ప్రభుత్వాలు, పర్యావరణ రక్షణ సంఘాలు ప్రకృతిని రక్షించాలి అని ఎన్ని పోరాటాలు, కార్యక్రమాలు చేపట్టినా అవి పుస్తకాలకు మాత్రమే పరిమితం అవుతున్నాయి. ప్రతి ఒక్కరిలో మార్పు రావాలి. అందరూ చెట్లను నాటాలి. ప్రకృతి కోపం వచ్చిందంటే మానవాళికి ప్రమాదం తప్పదు. ప్రకృతి విధ్వంసాలు సృష్టిస్తుంది. ప్రపంచం అంతమయ్యే అవకాశం ఉంది. నా సైన్స్లో ప్రతిదీ చిన్నదే నేచర్తో పోలిస్తే. సుడిగాలు తెలుసుగా, భూకంపం గురించి వినే ఉంటారు. నేచర్ కోపాల్లో అదొకటి. ఇది ఇంకో రకమైన కోపం, సునామీ. దయచేసి ప్రతి ఒక్కరూ తమ ఇంటి వద్ద కానీ, చుట్టుపక్కల కానీ మొక్కలు నాటండి. ప్రకృతి పరిరక్షణలో భాగస్వామ్యం అవ్వండి. ప్రకృతిని రక్షిద్దాం, మన జీవితాలను కాపాడుకుందాం. వచ్చే వారం సరికొత్త టాపిక్తో మీ ముందు ఉంటాం. సరికొత్త అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కు, రిలేటివ్స్కు షేర్ చేయండి, అలాగే కామెంట్ కూడా చేయండి.